وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. وقال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. وقال عليه الصلاة والسلام: الجنة تحت أقدام الأمهات. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. صدق الله وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, কক্সবাজার জেলাধীন চকরিয়া উপজেলার অন্তর্গত পৌরসভা 1 নম্বর ওয়ার্ডের তরসপাড়া আল আমিন সংস্থার ব্যবস্থাপনায় সপ্তম ঐতিহাসিক ইসলামী মহাসম্মেলন। এই অধিবেশনের মুআজ্জাজ মুহতারাম সভাপতি, উপস্থিত মুআজ্জাজ উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, ছোটখাটো, ছোট ছোট, ছোট মনিরা, পর্দার আড়ালে সম্মানিত পর্দানশীন মা ও বোনেরা, মহান রব্বুল আলামিনর দরবারত শুকর আদায় গরির যে আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা অনারারে অতি দয়া গরি, মেহেরবানি গরি, নিজর এই কিমতি সময়, মূল্যবান সময়, ইয়ানদি কিছু সময় লাগাইয়েরে নিজর ইহকাল, এ হায়াত্তান দামি বানাইবল্লা আল্লাহ আঁরারে তৌফিক দিয়ে, আল্লাহর শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁরার এই হায়াত্তান যদি দামি বানাইত ফারি, আঁরার মউত্তান দামি অইবো। মউত কেনে দামি অয়? মউতর সমত কলমা নসিব অইলে। কলমা নসিব অইবল্লা হায়াতত থাইতে মেহনত গরা ফরিবো। কলিমার উঅর, ইমান আমলর উঅর, ইসলামর যে ফাঁচসান বুনিয়াদ আছে, بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله، وإقام الصلاة، وإيتاء الزكاة، وصوم رمضان، وحج بيت الله إن استطاع إليه سبيلا. এই ফাঁচসান বুনিয়াদ। ইনর উঅর যেত্তে মানুষ মেহনত গরিবো, আল্লাহর হুকুম নবীর তরিকা মতে চলিলে হায়াত্তান দামি অইবো। চলিবো কেনে? চলিবল্লা জানন ফরিবো। জানিবার জাগা যেড়ে যেড়ে আছে, এড়ে এড়ে যাই যাইয়েরে জানা ফরিবো। আল্লাহ আঁরারে হুকুম দিয়ে, নির্দেশ দিয়ে। بسم الله الرحمن الرحيم. فاسألوا أهل الذكر إن كنتم لا تعلمون. হদ্দে তোঁয়ারা যারা জানইয়া আছে, শুধু জানইয়া ন, আমল গরে। আহলে জিকিরর মানি অইলদে ইয়ান। আঁই আর লাম্বা তফসির গরিবার এহন সময় নাই। সময় একবার মুখতসর। এই আধা ঘন্টা অইতে 40 মিনিটর ভিতরে অসংখ্য উলামায়ে কেরাম, বড় বড় মুফাক্কিরিনে ইসলাম, আল্লাহওয়ালা এডে দাওয়াত দিয়ে মূল্যবান সময় তানার, আঁরার মতো নাকান্দন নালায়েক অল এই সমস্ত কিমতি সময় আসলে নষ্ট গরনর হনো ইয়া নেই। এই এলাকার, এই দেশর প্রতিটি মানুষ অলল্লো আঁরার এক্কান হৃদ্যতার সম্পর্ক, মহব্বতর সম্পর্ক আছে। আঁরে ফোন গইজ্জে দে হঠাৎ। আঁর হনো এডে নাম-টামও নাই, ইয়ান তো অনরা দেইক্কো ন। হনো নাম নাই দে ইয়ানল্লা আবার আঁই গুস্সা ন, এনে আঁর ডর নাই দে ইয়ান হইদ্দে তো, এডে মাঝদি আতিক্কা হনো সমস্যা অইয়ে ইতানার। এতল্লা আঁরে হয়তো এডে ইয়া গইজ্জে, যোগ গইজ্জে, ইয়ানল্লা শুকর আদায় গরির। আঁরে যে এদেশর মাটি ও মানুষর লয় আঁর এক্কান হৃদ্যতার সম্পর্ক, এডে এই মসজিদ ইয়ান যেত্তে অইন্য সুরত আছিল, এত্তে অইতে আঁর আসা যাওয়া। আঁর 42 বছর আগে অইতে এই মসজিদর এই এলাকাত যেতিক্কিন মাহফিল অইয়ে, মাওলানা আবুল হোসেন সাহেব রহমতুল্লাহ আলাইহির মাদ্রাসা অইতে এবং মাওলানা মসিহুদ্দৌলা না গিয়া, তান জামাই ইতে যেতিক্কিন মাহফিল গইজ্জে, অনরা আরো যেদিন যেডে যেডে গইজ্জে, ইন বেগ্গিনর মইধ্যে সর্বপ্রথম ব্যক্তি যিবার নামাইতো ইবা আঁই মানুষ। আইজো আল্লাহ আঁরে বাঁচাই রাইক্কে। আলহামদুলিল্লাহ। আঁর পূর্বে কারি নুর সুলতান সাহেব হুজুর, মুদ্দাজিল্লুহুল আলী, সাহেব দিল, সাহেব এলম, সাহেব আলম, সাহেব কামাল, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি সাহেব হুজুরর সুযোগ্য খলিফা। তেঁই ইতানার হতায় হাজে মিল আছে। হতা যিন হয়, ইন আমলে পরিণত গরে, মিল আছে। এরকম মানুষ অলর হতাত বেশি আসর, বেশি ফায়দা আছে। আজকাল তো আঁরা বেশি বানাও সিঙ্গার, নাম রিয়া, সুমা, নাম নমুদ, অনর বানাউটি, আঁরার ভিতরে আই গিয়ে গই। আল্লাহওয়ালা অলর সোহবতর দ্বারায় আঁরারে ইন আঁরাত্তুন বাইর গরি দি, এখলাস আর লিল্লাহিয়তর দৌলত আল্লাহ আঁরারে নসিব গরুক, আমিন ইয়া রাব্বাল আলামিন। এখলাসওয়ালা আমলর দাম আছে আল্লাহর হাছে। এখলাসর সাথে এক্কান ছোডত্তুন ছোড আমল গইল্লে আল্লায় উহুদ পাহাড় পরিমাণ সওয়াব দিবো। আর এখলাস ছাড়া আল্লাহরে রাজি গরিবার নিয়তে ন গরিয়েরে যদি অনে উহুদ পাহাড় পরিমাণ স্বর্ণ, হীরা, মুক্তা, জওহর অনে দান গইজ্জন দে অয়, তইলে ইন হনো অনর শস্য পরিমাণ সওয়াব ন দিবো। এহতাল্লা আঁরা ফইলা নম্বর তাসহিহ নিয়ত। যে হনো জাগাত যাইয়ুম, যে হনো এক্কান হাজ গইজ্জুম, নিয়ত্তান শুদ্ধ গইজ্জুম। আঁর নিয়ত কি? আল্লাহ তাআলা নিয়তর উঅর সুয়াল গরিবো কিয়ামতর ময়দানত। দায়িত্ব ফুছার গরিবো, তুঁই কি গইজ্জিলা? আল্লাহ, অনর পথে মানুষ অলরে দাওয়াত দিলাম, ওয়াজ নসিহত গইজ্জিলাম, স্টেজ টেস্টেজ হাফাই হাতে মাইকর তার তুর ছিঁড়ি ফেলাইলাম। বউত জাগার মধ্যে স্টেজ ভাঁইয়েরে নিচে ফরি যাগই, ইবার গগ্গ পানি। হদে ইন হাম ন, তুঁই এন গইজ্জিলা নাকি? হদে। কিন্তু তুঁই মাইনষে তোঁয়ারে বাহবা, মারহাবা, তার বাদে ফুইট্টে, এন হইবল্লা গইজ্জিলা, ফুইট্টে তো এডে, মাইনষে হইয়ে তো তোঁয়ারে, কিন্তু হতা শেষ অই গিয়ে। এডে আঁর হাছে কিছু ফাইবার নাই তোঁয়ারত্তুন। যাও। এডে গলো গই হাছা বুতর। কারি সাবত্তুন ফুছার গরিবো, তুঁই কেন গইজ্জিলা? ও মানে কেন? আঁই কেরাত ফরিয়েরে ঘুম ঘুমাইলাম। হয়তো তোঁয়ারে বড় কারি সাব হইবল্লা গইজ্জিলা। আল্লাহরে রাজি গরিবল্লা তুঁই ন ফারো। যা, এডে গল গই। আড়াইলে বুতর গল গই। তারফরে দানি, হদে তুঁই, হদে আঁই দুনু আতে দিলাম দে, ডেন আত আর বাঁ আতে দান খায়রাত গইজ্জিলাম দে। হদে ইন তোঁয়ারে মাইনষে বিশিষ্ট দানবীর, বিশিষ্ট শিল্পপতি, বিশিষ্ট ফলানা, বিশিষ্ট বিশিষ্ট যা আছে বেগ্গিন এডে লাগাই দিয়ে। ইনল্লা গইজ্জিলা দে, হদে তোঁয়ারে ইন হইয়ে, হোয়া শেষ অইয়ে তোঁয়ার। ইন তো হিন্দু বর্গুয়া, বৌদ্ধ খ্রিস্টান ইতারাল্লাও হোয়া গিয়ে। ইতারাও দুনিয়াই ফাইবল্লাই, দুনিয়াই তারিফ প্রশংসাল্লা গইজ্জিল। ইন এডে ফাইয়ে তারার বদলে ইন এডে। এই ফাই, এডে বেডে বেডে মাতস কিয়ল্লা, যা। তোরার হাম্মান কি এডে? তারা মুঠ খাইতে আইস্যস দে। এহন মাতি যাইস আবার। চানা বুট খাইলেও ন চাবাইস গম গরি। সেপ দি ভিজাইয়েরে নরম গরি গিলি ফেলাবি দি। সদ্দে না? আঁরারে দেইলে ফেশাব পাখানা ফোঁয়ারে গরে, তোরা ডইল ফোঁয়াইন, মাথা দে না আরো। হদে হোয়া শেষ অইয়ে, বিশিষ্ট দানবীর, শিল্পপতি, হ্যাঁ, হদুনে, অনর কুবারে ওডে ব্যানার লটকাই দে, বিশিষ্ট, বিশিষ্ট দানবীর, বিশিষ্ট ফলানা, বিশিষ্ট ফলানা। ইন হইবল্লা, হদে ইন শেষ অইয়ে। ওহো। এডে আঁর হাছে ফাইবল্লা কিছু নাই। ইন এডে শেষ। আল্লাহ। বড় ডর। ওয়াজ নসিহত, ইন ফ্যাশন অই গিয়ই। বড় ডর, বড় ডর। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহওয়ালা অলর জুতা সিধা ন গরিস। তানার সোহবত লই, তানার এজাজত ন লই, এনে এন ফেসবুক টেসবুক ইক্কে তিক্কে চাই, অনর কি নাম হয়, নিজে বাজে এন্ডিল্লা যন্ত্রপাতি লই, একবার মসজিদর কুনু এক্কানত বই নইলে অফিসত বই, এন ফুড়া ফুড়াই, তার বাদে ফেসবুক ছাড়ি দি। তে এত্তুন অনর ইতারা কাটিং গরিয়েরে, যারা নাকি ইয়ল আছে, ইতারা ইয়ান এর ফেসবুক, ইবার অংশ ইয়ান লইয়েরে ভাইরাল যেত্তে অই যাগই, তো ইবা ঢাকা থেকে আগত, নরসিংদী থেকে আগত, কুমিল্লা থেকে আগত, সিলেট থেকে আগত, ফলানা থেকে আগত, আগত তাগত হইলে দাম বাড়ি যাগই ইতারা। যত টিঁয়া লইবো, এত বড় ওয়াইজ। টিঁয়া যত বেশি লইবো, এত ইবা ডঁর হুজুর, ডঁর ওয়াইজ। আগর জমানার মধ্যে আছিল দে, যুনে টিঁয়া পয়সা হম লইয়ে, উন ডঁর হুজুর, বোয়ালিশা হুজুর। গাড়ি ভাড়া বাইচ্চে তুন ফেরত দি ফেলাইয়ে, নিরা সদর সাহেব হুজুর, ফটিয়ার মুফতি সাহেব হুজুর। খতিবে আজমর একজনে দর দিতে দিয়ে, আঁরা বুখারী শরীফ ফড়ি, টিঁয়া দে দে 10 গাড়ি ভাড়ার লাই। 10 টিক্কা নোট এক্কান। তা একজনে হদ্দে ওডা ইয়ান এক্কান, আর লেখিলে হদ্দে, ইন হদ্দে আমানত। আতে কেন জানি হইলে মরি গেলে, মুই ফেরত দিয়া ন ফরিবো না? লেখিল। 10 টিঁয়া। আঁরা ফইলা আলী হদম গিয়ে দে, আঁরে 30 টিঁয়া দিয়ে। 1 টিক্কা নোট বেগিন। মুশকিল কি 50 টিঁয়া, আঁই এদ্দে বুখারী সাহেব হুজুরর বাপ, জিরি মতন সাহেব, মওলানা তৈয়ব সাহেব হুজুর, তিনো জনরে 50 টিঁয়া, এদ্দে 150 টিঁয়া দিয়ে ওয়াজর হাদিয়া। আঁই ফোয়া, ইতারা বয়স্ক মুরব্বি। জমানা ইন গেইয়ই, ইয়া বোঁদা আগে ধরাই দিয়া ফরে, নইলে অর্ধ কথায় গাড়ি বাজাই থাকে। ইয়ে তাই দি যাও, তারপর হাম শেষ। আবার টিঁয়া ডাইরেক্ট দিলে বেজাল টেজাল ফরিবো বুলি একাউন্টত ঢুকাই দিয়া ফরিবো, নইলে বিকাশত ঢুকাই দিয়া ফরিবো। এন্দি লইবার সব সাফ সাফ লইবার এখন। ইন হদিন ফ্যাশন অই গিয়ে। আঁই কিয়ার সমালোচনা গইদ্দে ন, আঁই আঁর গাইল দিদ্দে। আঁর দোষ বেগ্গিন আঁই বয়ান গইদ্দে। এত ওয়াজ শুনি হাম পরিবর্তন কেন? হাম ন অর কা? বোয়ালিশা হুজুরে হদ্দে, যত চাষ বেশি অর, মানুষ হদ্দে ওয়াজ বেশি তার। বুঝলে না? যত ওয়াজ বেশি অর, এত নোয়াজ ন ফরের মাইনষে। ওয়াজ গরে দে ইতেও ন ফরে এদিন নোয়াজ। ওয়াজ গরা দে ইবেও ন ফরে। ওয়াজ গরে দে ইবে গইত্তে গইত্তে রাইতর 2টা 3টা বাজে নেড়ি, তারপর দিন 9টা বাজে উঠি। ইবার ফজর নোয়াজ ফরত গিয়ে। ওয়াজ শুনি দিতে, এন্দি কর্মী টর্মী যুন আছে, উনতুন বেগ্গুন, হনর কি নাম হয়, হঁ, হঁ, গিয়ে দে ফজর নোয়াজ ফরি গিয়ে সামনে। দোয়া দুন নাই দে, বাজে সময় মগরিব নোয়াজ, এশার নোয়াজ, আসর নোয়াজ, ইন গিয়ে। হদ্দে ফরে ফরি দিয়ুম দে, কি ফরি দে? আর উন তো এক্কুড়া ওয়াজ ন ফুনে। যারা ওয়াজ গরায়, জীবনর মধ্যে ওয়াজ যারা দিয়ে, সদস্য উনে, ওয়াজ শুনে দিলে দেখিও না, আঁই তো হম দেখি। ইতারা হদ্দে আঁরা তো কর্মী, আঁরা তো ওয়াজ ফুনা ফইত্তো শুনছো। ওয়াজ লাভ দে, এরে আধা বুড়া মিক্কা আছে দে উনত্তু না। আর হদুন গুরা গুরা ফুয়াইন আছে না, ওটা দে উনত্তু লাভ দে ওয়াজ। যুন আসল সমাজর নেতৃত্ব, কর্তৃত্ব, যারার আতর মধ্যে অনর কি নাম হয়, এখন সমাজ চলের। হ্যাঁ, কলেজ, ইউনিভার্সিটি, রাষ্ট্র, ফলানা দশানা বেগ্গিন, এই বৈষম্য বিরোধী ছাত্র আন্দোলনর মাধ্যমে গোটা দেশর ফটকি অই গিয়ে, পরিবর্তন অই গিয়ে। তইলে ইতারা চাইলে ফারে। ইতারা চাইলে দেশত্তুন অনর মাদক অইতে লই, চুরি, ডাকাতি, সন্ত্রাসী, হো দেশর ফট পরিবর্তন অইয়ে দে না, চোর পরিবর্তন অইয়ে না। দেশর ফট পরিবর্তন অইয়ে দে না, ঘুষ পরিবর্তন অইয়ে না, আগত্তু আরো ঘুষ বাড়ি গিয়ে দে না। পুলিশ অল যুন হাইওয়ে পুলিশ আছে, আগে ডিউটি গইত্তো দে অল, কি নাম হয়, জোহরত্তু পর্যন্ত, ইয়া এশারত্তু পর্যন্ত ডিউটি গরে, মাঝে মাঝে রাতিও থাকে। ডিউটি গরে দে কি? গাড়ির লাইসেন্স পারমিট আরাম ন, লাইসেন্স পারমিট আছে দে ইতারে ধরে দে, নাই দে ইতারে দুঁড়াই দে। আঁরার দেশর মধ্যে পাসপোর্ট চেক চলে দে হার, আসল বর্মাইয়ার ন, নকল বর্মাইয়া যুন আঁরা অনর পাসপোর্ট মানুষ আছি, আঁরার পিছনে পুলিশ লাগাই দিয়ে দে। যুন আসল বর্মাইয়া ইতে উগ্গা পাসপোর্ট বানা দে 1.5 লাখ টিঁয়া দি, 2 লাখ টিঁয়া দি। টিঁয়ার বোঁদা দিয়ে মন্তর ইতার ঘরত নেই যে পাসপোর্ট পৌঁছাই দিয়ে। তুঁই দুর্নীতি দূর গইত্যা? আঁরার আবার কি দুর্নীতি দূর গরি দে আঁরা? আঁরে একবার সেমিনারত ডাইক্যে ইভটিজিংর বিরুদ্ধে, ইউএনও সাবরে। এই মাইয়াফোয়া ইউএনও। তো আঁই হইদ্দি, ইভটিজিং কিভাবে বন্ধ হবে? ইভটিজিং মানে মাইয়াফোয়াইনরে জুলুম। আঁই বউত দিন ইভটিজিংর মানি বুঝি ন ফারি। আঁই এনে মাস্টরর ফোয়া দে, আঁই তহন ইস্কুলর বাঁডো ন উড়ি। আঁরারে ডাইরেক্ট এনে মার ফেডত্তু হরি এক্কা এক্কা এনে আঁডা উডা শিক্কি মন্তরে দূরত মাইদে আঁর বাফে কুর্তা উগ্গা সিলাই দিয়ে এনে বইট্টে দিয়ে আইস্যে। গুল কুর্তা উগ্গা সিলাই দিয়ে, হদে অইয়ে। আঁর মাত্তু কোরআন শরীফ ফরাইয়ে, 20 ফারা ফরাইয়ে। নাজারা 20 ফারা যেত্তে অইয়ে হদে অইয়ে। চলি ফরি ফারে তো। এবার হেফজহানাত দিয়ে, 6 বছর ফুরাইয়ে, 8 বছর উইট্টে উইট্টে হেফজহানাত দিয়ে আইস্যে বটে। এডে আঁর ইন কি শিখি, সরাসরি উদ্দ ন জাইনতাম, এক দুই গন লেখি ন জাইনতাম, গনি ন জাইনতাম, এঁ হেফজহানাত দি ফেলাই। তো এরে ইভটিজিংর মানি আঁই তুয়াইতে তুয়াইতে এহন ডিকশনারি লুগত ইক্কা টিক্কা গম গরি হল ন, বউত জনত্তু ফুছার লই চাই। আঁর মাদ্রাসাত এদি মাস্টরে, BA pass master আছে, ফলানা আছে, দশানা আছে, আঁরে গম গরি বুঝাই ন ফারে। তই আঁই নিজে রিসার্চ গরি মানি বাইর গইল্লাম দে, আঁরা সিরেঙ্গা ভাষাত বুঝাই দিয়া ফরিবো হালি। আঁরে তুঁই এডে শুদ্ধ ভাষাত আর দিয়ে অফিসত হইলে ন অইবো। আঁরার বোয়ালি হুজুরর হাঁছে একজন গিয়ে দে, হুজুর, গিয়ে আরে এই বাতাসরে আঁরা সিটাইঙ্গা ভাষাত কি হয়? এডে বইস্যে দে এডে ভুতর কিয়াত্তু ন আইয়ে। বাতাসরে সিটাইঙ্গা ভাষাত কি হয়? হদে উডা বইয়ার রি, বইয়ার, বইয়ার। সিটাইঙ্গা ভাষাত বাতাসরে বইয়ার হঅ দে রি। হুজুর সিটাইঙ্গা ভাষার আদিবাসী। আঁরা সিটাইঙ্গা ভাষার হদুগুন অনর আদি, যুন নাকি অনর যারার হতার উঅর ভাষা প্রণয়ন অয়, এরকম আসে। বোয়ালি সাব হুজুরত্তুন আঁরা তফসির ফইজ্জি কোরআন শরীফর প্রথম 10 ফারা। মানি গরেদ্দে الذين يؤمنون بالغيب, মন মুসলমান, ويقيمون الصلاة, তন মুসলমান, ومما رزقناهم ينفقون, ধন মুসলমান। মন মুসলমান, তন মুসলমান, ধন মুসলমান। বিল গাইব মানি আন্দাহা জিনিসর উঅর বিশ্বাস গরন। ইয়ানরে হদে তোর মনরে মুসলমান বানন। ন দেহস দে জিনিস ভুতরে বিশ্বাস গইজ্জস। ইয়ান মনরে মুসলমান বানাইয়স। ويقيمون الصلاة মানি নমাজি অই যন গই। হদে ভুতরে যেত্তে আম ফাগে, কাট্টল ফাগে, হইয়া ফাগে, বাত্তু রং বাইর অ, খুশবু বাইর অ, কাট্টলর খুশবু বাইর অ, আমর। আবার হদে কাট্টল ফাগিলেও নরম অয়, ফঁচিলেও নরম অয়। ফাগিলে নরম অয় দে ইবাত্তুন আইর বাইর অ, খুশবু বাইর অ, ফঁচা নরম অয় দে ইবাত্তুন গন্ধ বাইর অ। বেশকম আছে, দুনো নরমত বেশকম আছে। হদে যেত্তে ভুতরে ফাগিবো, বাত্তু রং বাইরিবো। ইয়ো ভুতরে ইমান আইলে মাত্তর বাত্তু ইমানর আলামত অইলদে নমাজ, ইবা নমাজি অই যাইবো। ويقيمون الصلاة। আবার যেত্তে মন আদ্দে তন, তন মানি শরীর মুসলমান অইয়ে, ইবার ধনও মুসলমান অই যাইবো। ومما رزقناهم ينفقون, ইবার ধন ইন এনে মুসলমান অই যাইবো। তইলে মন মুসলমান, তন মুসলমান, ধন মুসলমান। আল্লাহ। এইল্লা এইল্লা গরিয়েরে গোটা কোরআন শরীফ 10 ফারা। আঁরারে, অনর কি নাম হয়? ولا تموتن إلا وأنتم مسلمون। হদে মুসলমান ন অই ন মরিস। হদে বেডা, মুসলমান অই মরন আর দে ন মরন ইন আঁর এখতিয়ারি জিনিস নে? আল্লায় মুসলমান বানাই মাইল্লে মরি ফাইজ্জুম। আর মুসলমানি ছাড়া মাইল্লে আঁত্তুন মুসলমানি ছাড়া যাগই ফরিবো। আঁরে আল্লাহ হদ্দে মুসলমান ন অই ন মরিস। আঁই ইয়ান আঁর হাম তো ন, ইয়ান আঁরে কে কইলো? প্রশ্ন ধরন নে, নিজে নিজে। তই আঁরারে হদ্দে ইয়ানর মানি কি হইবা নি? গুনাহ অইবো, তওবা অইবো, গুনাহ অইবো, তওবা অইবো। ইমানদারর হাম অইলদে গুনাহ গইল্লে মাত্তর তওবা গরি ফেলন। হঅরত ছাতা বাইজ্জে মাত্তর ধুই ফেলন, ছাতা বাইজ্জে ধুই ফেলাইয়ো, ছাতা বাইজ্জে ধুই ফেলাইয়ো। যেত্তে ফোঁয়ারে ফোঁয়ারে ধুয়া ফরিবো, হতন দেরি অইলে ছাতা গাঢ় অই যাইবো, ইন ধুইলেও ন যাইবো আবার। এতল্লা বুলি ইয়ান দেহতে আরকান বাজিলে, আরকান বাজিলে, আরকান বাজিলে গুঁড়া হাল অই যাইবো, এতে ধুইলেও হাম ন অইবো। এতল্লা ছাতা বাজনর ফোঁয়ারে ফোঁয়ারে যেত্তে ধুই ফেলাইবো, গুনাহ অনর ফোঁয়ারে ফোঁয়ারে যেত্তে তওবা গরি ফেলাইবো, তইলে আল্লাহ পাকে ইবারে তওবার উঅর মউত নসিব গরিবো। সুবহানাল্লাহ। ولا تموتن إلا وأنتم مسلمون অইবো। মুসলমান ন অই ন মরন, ইয়ানর আল্লাহ তৌফিক দিবো তোঁয়ারে। গুনার ফোঁয়ারে ফোঁয়ারে তওবা গরা ফরিবো। তুঁই গইজ্জম এরি এরি এরি, এত্তে এত্তে তোঁয়ারে লই যাইবো আল্লাহ। এডে এরাত থাই যাইবা গই। তওবা নসিব ন অইবো। গুনাহ গইত্তে গইত্তে, إذا أذنب عبد نكتت في قلبه نكتة سوداء। বন্দা যেত্তে গুনাহ গরে, কলবত মাইদ্দে উগ্গা হালা দাগ ফরে, আবার তওবা ছাড়া যেঁত্তে গুনা গরে আবার আর উগ্গা দাগ ফরে, আবার যেঁত্তে তওবা ন গরে আবার গুনা গরে আর উগ্গা দাগ ফরে। দাগ ফইত্তে ফইত্তে কলব ইয়ান সুচুক্কা হালা অই যাগই, কলবর আবরণ নষ্ট অই যাগই, কলবর লই মওলার সম্পর্ক খতম অই যাগই, কলবর লই মদিনার সম্পর্ক খতম অই যাগই, কলবর লই আল্লাহু নুরুস সামাওয়াতি ওয়াল আরদি, আল্লাহর নূরর কানেকশন খতম অই যাগই। যে জিনিস চম্বুক, চম্বুকর উঅরর আবরণ যদি নষ্ট অই যাগই, এই চম্বুকে লোয়া আর ধরিবো না? ইয়ো কলবর যেঁত্তে অনর রুহানি শক্তি ইয়ান নষ্ট অই গিয়ই। কলব হদে হন্নান? মানুষর ভিতরে এক্কান গুস্তর টুরা আছে। ألا إن في جسد بني آدم لمضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। মানুষর ভিতরে এক্কান গুস্তর টুরা আছে, ইয়ান ঠিক তাইলে মানুষর ফুরা শরীর ঠিক তাইবো, বডি ঠিক তাইবো। ইয়ান নষ্ট অইলে বডি নষ্ট অই যাইবোই, ইঞ্জিন নষ্ট অইলে গাড়ি নষ্ট, ইয়ান আর স্টার্ট ন অইবো। এন অত রঙে তঙে গাড়ির ডইল্যা আইবো দে আছা, ইয়ান ঠেলিলেও স্টার্ট ন অইবো, হদ্দুর যাইতে যাইতে আইবো আবার। হ্যাঁ। অর্থাৎ মানুষর ভিতরে এই কলব যিয়ান আছে, ইয়ান অইলদে অনর ألا وهي القلب। এই কলব অইলদে কলবে লাহমানি, গুস্তর কলব, ইয়ার নাম কলিজা। কলিজা মাইনষত্তু আছে, গরুত্তু আছে, ছঅলত্তু আছে, হাঁসত্তু আছে, কুরাত্তু আছে, কুঁইরত্তু আছে, শিয়ালত্তু আছে, মোয়াফত্তু আছে, আফত্তু আছে, প্রাণীত্তুন বিচ্ছু, মাছি, মশা, যেদিন জিনিস ফরান আছে, ইনত্তুন কলব আছে, ছোঁড় আদ্দে বড় গরি। কলিজা নাই নে? কলিজা ছাড়া ফরানওয়ালা জিনিস অইত ফারিবো না? তো বেশকম কি অইয়ে দে ইতারার কলিজা, আঁর কলিজা, গরুর কলিজা দে বেহতর, খাইলে এন মজা। মইষর কলিজা দে বেহতর, খাইলে এন মজা। তো তোঁয়ার কলিজা দে মইষর কলিজা বেশকম কি? অতে বেশকম আছে। মইষর কলিজা, গরুর কলিজা, অইন্য জীবজন্তুর কলিজার মাইদ্দে আল্লাহ পাকে নুরানি পাওয়ার ন রাকে, মানুষর কলবর মাইদ্দে এক্কান নুরানি পাওয়ার দিয়ে, কলবে লাহমানি, আর এক্কান অইলদে কলবে নুরানি। লাহমানি মানি গুস্তর কলব, কলিজা, ইয়ানত এক্কান আল্লাহ পাকে পাওয়ার দিয়ে, কলব দেহা যা, পাওয়ার দেহা ন যা। কলব মানি গুস্তর টুরা দেহা যা, ইয়ানর পাওয়ার দেহা ন যা, ইঞ্জিল দেহা যা, ইঞ্জিলর পাওয়ার দেহা ন যা। বেগ্গিন অদা অদা আছে, স্টার্ট ন অর, ইঞ্জিন লাগিছে, ইঞ্জিন। আবার হদে কি মিটার আনি চাই। ও মারি, ইবার হদে গিয়া আইসি নষ্ট কি? আইসি কি? অর্থাৎ ইয়ানর ভিতরে যে এক্কান অনর পাওয়ার আছে, ক্যাপাসিটি ইয়ান নষ্ট অই গিয়ে। হুমা, লাইন টাইন বেগ্গিন ক্লিয়ার। হদে, হদে, হদে। ওমা, কাট আউট সব কাছে গরি। ও আরে, ত্রিঞ্চ এক্কান তারা। ইন ফিস অই গিয়ে। আর গুরা লাইন আঁধার। লাইট আছে, ন জ্বলে। কারেন্ট টারেন্ট বেগ্গিন লাইন ক্লিয়ার। ওমা, এডে চাইদে লাইটর ভিতরে গুনা হদিন এনে সিঁয়ন নিক্ষেপ গরলে না। ইয়ান চাইদে জোড়া লাগে এনে গরে। জিকির গরে ইয়ান, ন জ্বলে। কলব আছে, গুস্তর টুরা বেগ্গুনত্তু আছে, কিন্তু মওলার কানেকশন খতম অই গিয়ই, মদিনার কানেকশন খতম অই গিয়ই। ইয়ান অইলদে কলবে নুরানি, নুরানি কলব যিয়ান আছে, ইয়ান গুনা গইত্তে গইত্তে, আল্লাহ তাআলার নাফরমানি গইত্তে গইত্তে, আল্লাহ এডে মোহর মারি দিয়ে, ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة। হদে চুরি কা গইজ্জস? আল্লাহর হুকুমে রে। আল্লাহর হুকুম ছাড়া ধুল ন লর বুলি হদ্দে না। জেনা কা গইজ্জস? আল্লাহর হুকুমে গইজ্জি। ডাহাতি কা গইজ্জস? আল্লাহর হুকুমে। ইতারে গুলি কা মাইজ্জস? আল্লাহর হুকুমে মাইজ্জি। ইতে বলে আল্লাহর হুকুমে মাইজ্জে, তই ইতারে আল্লাহর হুকুমে গইল্লে আর দোষ কি? এই হদা, ইতারা কাফের অই গিয়ে দে, ইতারার দোষ কি? ইতারা কাফের অই গিয়ে, ইতারার দিলত আল্লাহ মোহর মারি দিয়ে। মোহর যেত্তে মাইজ্জে, তই ইতারা আর ভালা হাম গরিত ফারের না, আর ইমান আনিত ফারের না, নমাজ ফরিত ফারের না, রোজা রাকিত ফারের না, হজ গরিত ফারের না, যাকাত, ইতারার দোষ কি? আল্লাহ কি নাম হয়, ইতারারে হাম ইয়ান গরি দিয়ে, আবার ইতারারে শাস্তি কেনে দিবো? হদে হতা ইয়ান ন। আল্লাহ তাআলা মানুষ বানানোর ফরে এক্কান বিবেক দিয়ে মানুষ অলরে, ভালা মন্দ যাচাই গরিবার ক্ষমতা দিয়ে, মানুষ অলরে বুঝ বেয়াস্তা দিয়ে, মানুষ অলর ভিতরে বিবেক দিয়ে, এই বিবেক ইয়ান দিয়েরে ভালা মন্দ দুনুয়ান যাচাই গরিবার ক্ষমতা দিয়ে, ইয়ানরে হদ্দে فمن شاء فليؤمن ومن شاء فليكفر। যাত্তুন মনে হয় ইমান আন, যাত্তুন মনে হয় কুফরি গর। কুফরি গইত্তো হদ্দে ন। ইয়ানর মানি চুরি গইল্লেও গরগই, ডাহাতি গইল্লেও গরগই, নোয়াজ ফইল্লেও ফরগই, তবলিগত যাইলেও যাগই। মনর রাইস কিন্তু জাগুয়াই গইল্লে মনর রাইস। র‍্যাবে হদ্দে যেন মনে হেন গরগই, র‍্যাপিড অ্যাকশন গ্রুপে। কিন্তু যদি এডে হনো সন্ত্রাসী কর্মকাণ্ড গরে দে অয়, তইলে র‍্যাপিড অ্যাকশন গ্রুপে, র‍্যাবে কি লইবো? অ্যাকশন লইবো। ইতে যেন মনে হেন গইজ্জে মনে ধরিয়েরে, কি নাম হয়, অনর বাঁধি লই যাই, যেতে শাস্তি দে। অ স্যার, অ স্যার, স্যার হইলে হাম ন অইবো। ইয়ার হাম ন অইবো, ইন্ডিয়ার আগে হাম আছিল দে। এহন ইতারা শতানি গইত্তে গইত্তে যেত্তে শতানির চরম সীমাত ফোঁইছ্যে, তই মঅর মাইজ্জে দে। মঅর মাইজ্জে দে, তারা এন গরে, হারাফ গরের দে ন। হারাফ গরের দে মঅর মাইজ্জে, তারফর আর গম গরিবার সুযোগ ন ফায়। যেত্তে আল্লাহ তাআলার নাফরমানির চরম সীমাত ফোঁইছ্যে, তহন বাবে হদ্দে, তোরে আঁই ত্যজ্য পুত্র গরি দিলাম, তুই আঁর হাঁছে ন আইস, তোরে চুগে ন দেই ফান, তুই আঁর মরা মুখ ন চাবি। হনো সময় বাপ নারাজ অইয়েরে বাপে ন হঅ ফোয়ালরে, ইয়ানর মানি, ইয়া, তত্তুন যেন মনে হেন গর, কিন্তু দেইক্কন নে, মনর রাইস। যেন মনে হেন গরিবার এজাজত দিয়ে দে নে, নাকি ফিডার ডল লাগাইয়ে দে? বুঝা ন ফরিবো নে? আল্লাহ হদ্দে যেন মনে হেন গর, এন গইত্তো হদ্দে ন। কিন্তু ইয়ার বাদে হদ্দে, إنا أعتدنا للظالمين نارا। আঁই জাহান্নামর অইন তৈয়ার গরি রাক্কি জালেম অলর লাই, কাফের অলর লাই। অনুমতি দিয়ে দে ন, ডর লাগাইয়ে দে। বুঝা ফরিবো তো। মুহতারাম হাজিরিন, তো আঁরারে আল্লায় এই ইহকাল দামি বানাইবল্লাই হদ্দে ন জানে, ন জানো দে ইতারা জানাইয়া অলত্তু ফুছার গরো। জানাইয়ার মাঝে দুই ডইল্লা, হদুন জানে আমল গরে। এই আমল গরিয়েরে জানে দে, এন্ডইল্লা মানুষ উনরে হদ্দে আহলুজ জিকির। জানে, মানে। দুনো ডইল্লা আছে দে, উনরে হদ্দে আহলুজ জিকির। ইতে হামত আছে। জানিয়েরে হামত আছে। ইবাত্তুন ফুছার লইতে হদ্দে। উগ্গুয়া জানে, ন মানে, শতান, ইবলিস। হযরত বোয়ালিশাহ হুজুর রহমতুল্লাহ আলাইহি ফরমাইতেন দে, হদ্দে জানার সঙ্গে সঙ্গে মানা, ইয়ান অইলদে ফয়গাম্বরি এলম। আর উগ্গুয়া অইলদে কি জানা, ন মানা, ইবা অইলদে কি শতানি জ্ঞান। শতানে জাইনতে জাইনতে এন জানা জাইন্নে, কিন্তু ন মানে। এতল্লাই ইতে শতান অই গিয়ই। ফয়গাম্বর অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে মাইন্নে। ফয়গাম্বরর সারিত অল, আল্লাহওয়ালা অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে ইমানদার অলে মাইন্নে। سمعنا وأطعنا। আল্লাহ ফুনিলাম, ফোঁয়ারে ফোঁয়ারে মানি লইলাম। ইবা অইলদে ইমানদারর সিফত, ইবা অইলদে ফয়গাম্বরি সিফত। আর উগ্গুয়া سمعنا, শুনলাম, وعصينا, প্রত্যাখ্যান করলাম, মানলাম না, ন মানি। ইবা অইলদে শতান, ইবলিস। ইবলিসে জানে, বেগ্গুনত্তু বেশি জানে, ন মানে। ইবলিস অইয়ে। ফয়গাম্বর অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে মাইন্নে, ইবা ফয়গাম্বর অইয়ে। ইতারারে মাইন্নে দুন, সাহাবি অইয়ে, তাবিইন অইয়ে, তবে তাবিইন অইয়ে, আইম্মায়ে মুজতাহিদিন অইয়ে, গাউস অইয়ে, কুতুব অইয়ে, আবদাল অইয়ে। জানা, সঙ্গে সঙ্গে মানা। শুধু মাইন্নে দে ন, আরো কি হর? سمعنا وأطعنا غفرانك ربنا وإليك المصير। অনরে হষ্ট দিবি ভাই, বন্ধ গরি জানন না, নইলে আঁরে দোনা সিম মারি দিবি। অনরে এক হষ্ট দিবি, আঁরেও দিবো হষ্ট। হ্যাঁ, ইবা নইলে ফিচ্ছে দিবে লন। হালি উগ্গুয়া লই বসি দেন দিল্লা, ইবা হতম বাদে বাদে গরি ঘর লই লই থাকে। তো ইবা হষ্টর জিনিস। ইনে জ্বালাইবো দে। নইলে ফায়হানাত গেলে একজন মাতিবো, আর নইলে ভাত ফাতত বইলে মাতিবো, আর নোয়াজ ফইত্তো গেলে মাতিবো, আর ওয়াজ ফুইনতো গেলে মাতিবো, ইবা এন মাতে দে। আচ্ছা। অনরা কুন হতা হই না, আঁই আর উগ্গুয়ার হতা হই দি। এত মায়া কাছে বন্ধ রাখি। ইয়ো বন্ধ ইয়ো। নইলে এত না আর ডইল কি আর কুন মাতিতো। আচ্ছা। ফইলা শুরু রাইত দিন শতুকে মাতাইতে চাই এনে দূর দিয়েছি। আঁই দে আর ন মাতিস। হ্যাঁ, নাই, বেলা মারতুম না, অনরাল্লা মারতুম। ইয়ান আরেক খেয়াল। আলহামদুলিল্লাহ। ও ভাই, অনরা দূর দূরকে বইস্যন, আঁরে দেই ন ফারো দে না, হাছাই কেন? কেন লাগি লাগি বইয়ো, মাশাআল্লাহ, আলহামদুলিল্লাহ। ইবা আরো বে দূর দূরে বইস্যো। ইবা আসি ফাঁসাই দে না, দূর দূরে কিয়ল্লা বইস্যো দে? আইজ জোয়ান মানুষ। আসি ফাঁস অইলে না, দূরে বেসালান দি বুয়া পড়ে। আলহামদুলিল্লাহ। আঁই বেশি হতা ন, সময় ফুরাই যার গই, দুই এক হতা ন, সামনে হই মাফ গরি দিয়ন। ইতারা হদ্দে আল্লাহ ফুনিলাম, মানিলাম, আঁর মানা তো ঠিক ন। অনর শান মত আঁই মানি ন ফারি। রব গফরানাকা, ও আল্লাহ, ক্ষমা চাইর, মাফ চাইর। রব্বানা ওয়া ইলাইকাল মাসির। আল্লাহ, অনর হাছে আঁত্তুন যা ফরিবো, হাজিরি দিয়া ফরিবো, আঁই অনর হাছে ক্ষমা প্রার্থনা গরির। ফায়হানা গরি আইবার সমত মইধ্যে দোয়া ফরেদ্দে এডে হদ্দে আগে মাফ চা। গুফরানাকা। আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিয়াল আযা ওয়া আফানি। ফইলা হদ্দে আল্লাহ মাফ চাইর, ইয়ার ফরে হদ্দে অনর শুকর আদায় গরির। অনে আঁর ভিতরত্তুন হষ্টদায়ক জিনিস বাইর গরি ফেলাইয়ন। ফানি এক গলস খাইলাম দে, ইন টাইম মজিন বাইর ন গেলই। ও বাজিরে, টনটনিয়া দে জনজনিয়ে বন্দ ধরিবো, যাত্তুন বাইর ন অর ইতে বাদে পৃথিবীর মইধ্যে আর কেউ হই ন ফারিবো। ফেশাবর বেগনর বাদে নলি বাই বাইর ন গেলে কেন হষ্ট লাগে they in আল্লাহ বাদে আর কেউ হই ন ফারে। যাত্তুন অইয়ে ইতে বাদে আর কেউ হই ন ফারে। ফায়হানার হাজত অইয়ে, ফেট কাঁড়ানি শুরু অইয়ে। ও বাবরে, মারে, ফলানারে, দশনারে, এন্দি বাইর ন অর। তো বাইর ন অইতে ন অইতে অনর ফরিক্কা গইজ্জে, এক্সরে গইজ্জে, তো বাইর ন অর, জোলাপ দিয়ে, তো বাইর ন অর। হদ্দে বাজি এডে ফোঁট নাড়ি গিয়ই, ইবা এন্দি হাড়ি দিয়েরে, ফেডর এন্দি হাড়ি দি থইলা উগ্গা দিয়েরে, ইবা লই আঁডো। বউত মানুষ ন দেহ, থইলা ইবা দি, হদ্দে ইবার ভিতরে যাইবো দে জিনিস মাল, অন্দি নলি দি, তোঁয়ার এন্দি ইবা যানি বন্ধ, নাকত্তুন নলি গলাই দিয়ে, এন্দি ফোঁট গরি আর ডাহত্তুন নলি গলাই দিয়ে। আল্লাহ তাআলা আঁরে ইনত্তুন অনর আসান দিয়ে দে। আল্লাহ তাআলার শুকর আদায় ন গরিবা না? আল্লাহর হাছে মাফ ন চাইবা না? গুফরানাকা। আল্লাহ, অনর হাছে ক্ষমা প্রার্থনা গরির কিয়া? খাইলাম দে দুধ, অই গিয়ই দে মুত। নাকি অনরা কিন্তু দুধ খাই যাইবো? না, বেগ্গুনে কি মুত অই যাইবো? খাইলাম দে দুধ, আল্লাহ, অই গিয়ই দে মুত। খাইলাম দে আঙ্গুর 600 টিক্কা, খাইলাম দে আপেল 380 টিক্কা। অ বাজি, হতন বাদে ফটফটানি শুরু অইয়ে। ও মারে, আপেলর গেরান আরো বেশি, যত দামি জিনিস এত গেরান এত হরা। খাইলা দে অনর খাসির গোস্ত, অত্তুন নিচত্তুন মাল বাইরিয়ে মন্তর এডে আগাগুড়া অনর রামাইন্নাসর খবর অই গিয়ই। ও মারে, ওডা হনো বাতাস উগ্গা যাইজ্জে দে। ওদের তো তাই ন পারি, তাড়া করে ওডা। কিয়া? শাক খাইয়েরে যিবা বাতাস ছাইজ্জে, শাকর জিয়ারত গরা ইবাত্তুন বাস নাই, কারণ এডে হরাহরি নাই এতল্লাই। যিবা অনর হরা খাইয়্যো, হ্যাঁ, হাজার হাজার টিঁয়ার মসল্লা দিয়েরে যিবারে সাজাইয়্যে, যিবারে ফ্রাই গইজ্জে, ইবাত্তুন মাল বাইরর they in এন্ডইল্লা, গেরান এন্ডইল্লা, যিবা যেন দামি, ইবার অনর ফঁছিলে এন হরা। মানুষ ফঁচা শোয়া ন যা, গরু ফঁচা, কুঁইর ফঁচা, উন্দুর ফঁচা, বিলাই ফঁচা, বউত বাস কম। কিন্তু মানুষ যেঁত্তে ফঁচে, মশরিক অইতে মগরিব খবর অই যাগই। কিয়া? মানুষ ইবা দামি এতল্লাই। ওয়ালাকাদ কাররামনা বানি আদম। ওয়ালাকাদ কাররামনা বানি আদম ওয়া হামালনাহুম ফিল বাররি ওয়াল বাহরি ওয়া রাযাকনাহুম মিনাত তাইয়্যিবাত ওয়া ফাদ্দালনাহুম আলা কাসীরিম মিম্মান খালাকনা তাফদীলা। মানুষ অলরে আল্লাহ পাকে দামি বানাইয়্যে। এই দামি জিনিস এতল্লাই ইবারে মঅতর ফরে গোসল দিয়া ফরে, অইন্য হনো জীবজন্তুরে মঅতর ফরে গোসল ন দে, ইবা সম্মানী জিনিস দে। ইয়ার বাদে হদ্দে ইবারে হঅর চোঅর ফরাই দিয়ো, লেবাস পোশাক ফরাই দিয়ো। ইবারে অনর ফাঁচ করা হদ্দে এন্ডইল্লা মিক্কা এরিয়া, চাইর করা দে ফাঁচ করা, তিন করা। ইবারে দিয়েরে অনর কফন দফনর ব্যবস্থা গরিয়েরে, কফনর ব্যবস্থা গরি দফন গরো। ইজ্জতর সাথে ইবারে সম্মানর সাথে এডে লাড়াচাড়া গইত্তো দে হিসাব গরি লাড়া ফরিবো। কিয়া? গা বলে ফঅনা ফুরাত্তুন বারে বেশি বিষ অই যাগই। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেঁত্তে হযরত আব্দুল্লাহ জুলবেজাদাইনরে দফন গরের, মুতার যুদ্ধর মইধ্যে অনর এন্তেকাল অনর ফরে এক ঢাকত্তুন ধইজ্জে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আরেক ঢাকত্তুন ধইজ্জে হযরত উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু, মাঝত্তুন হাত দিয়ে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এন বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়ে যেঁত্তে রাখের, উইতারার এন্দি এক্কান মুচড়ামুচড়ি অই গিয়ে। আল্লার নবীয়ে হদ্দে, "أكرما أخاكما। হে আবু বকর সিদ্দিক, হে উমরে ফারুক, তোঁয়ারার ভাইয়রে এক্কানা সম্মান গরো, মেহেরবানি গরো, ইবারে ইজ্জত গরো, মুচড়ামুচড়ি ন গইজ্জো, ইবার শরীল্লান বোলা ফুরাত্তুন বারে, কেইচ্চা ফুরাত্তুন বারে বেশি বিষ অই যাগই, ফনা ফুরাত্তুন বারে বেশি বিষ অই যাগই। এতল্লাই মুর্দারে এ মুচড়া, এ মুচড়া এনতেন ন গইজ্জো।" হবরত দিয়েরে হল্লা মুচড়ে দে হদুনে ন দে, পশ্চিমিক্কা গরি দে বলে। না, একবার হবর কুড়িবার সমত অনর এক্কানা হাইত গরিয়েরে হবর কুড়িবা, নেড়ে দিবা দে এন গরি দিবা, মুচড়া একবার অই যাগই ফান, তুঁই এন গরি গরি মুচড়ি মুচড়ি ইন ন গইজ্জো, নানা কিতাবত। হুজুর তানা আছে এডে, আঁই ছোড আলেম। গলত অইলে হই দিবো। أكرما أخاكما, তোঁয়ার ভাইয়রে সম্মান গরো। আহা। তই আইবার সমত মইধ্যে মাফ চাই চাই গরা ফরের, দোয়া ফরিবার সমত মাফ চা ফরের কিয়া? দামি হাঁসির গোস্ত, দামি অনর কোরাল মাছ, দামি চিয়ন চইলর ভাত, হাইল্লা জিরা চিয়ন খাইলাম দে, চিনি গুড়া খাইলাম দে, অ বাজি ফুয়ানা ভাত এনে ডাইল ছাড়া খাই ফেলাইতো মনে হঅ দে ডইল্লা ভাত। আঁর এন্দি যেঁত্তে মাল বাইরে বাসল্লা এডে হনকিয়ে ঠাঁই ন ফার ফানি। কেন দামি মানুষ তোঁয়ার ফেডর ভিতর যাইয়েরে কেন ফঁচা ফঁচি গিয়ই। হদিন রস অইয়ে, হদিন খস অইয়ে, আর হদিন ছেঁচ্চা অইয়ে। রসিন তোঁয়ার শরীলর অঙ্গ প্রত্যঙ্গর মাইধ্যে গিয়ে, কিছু অনর চিনি সুগার অইয়েরে গিয়ে। ইবা যদি ন থাকে, হদে ডায়াবেটিস ডাউন অই গিয়ে। আর হদিন লবণ অই গিয়ে, গাম। নুনসা নুনসা, ইবা গাম। ইবা অইয়েরে গিয়ে শরীলত। আর হদিন অনর মিডা মিডা রস, ইন অইলদে সেপ। ফানি জাতীয় ইবা, ইবা রক্ত অইবো মিডা। বুইজ্জো নে? ইঞ্জিলল্লাই বুলিয়েরে তেল লাগে, মোবিল লাগে, ফানি লাগে, মানুষর শরীল চাইয়েরে ইঞ্জিল বানাইয়ে দে। এই রক্ত যিন আছে, এই রক্ত ইন অইলদে অনর কি নাম হয়, মানুষ অলল্লাই বুলিয়েরে তেল মোবিল। এইল্লা অনর মানুষর ভিতরে হদিন লোড আছে, লোড, লেসুয়া, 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 লেট্টা, লেট্টা, ইন মোবিল, আর দুনিয়া গাছ, গাড়ির মোবিল ইন এক্কা লেট্টা, লেট্টা, তেল এক্কানা অনর অরুজ্জা, অরুজ্জা, যিন অরুজ্জা, অরুজ্জা, ইনর এক হুকুম, যিন অনর লেট্টা, লেট্টা, ইনর আরেক হুকুম। এইভাবে আল্লাহ পাক আঁরার ভিতরে ফিট গরি দিয়ে, হদিনরে অনর খস গইজ্জে দে, যিন খস অইয়ে ইন চাই চাইয়েরে আবার চালন দিয়েরে যেন নাকি অনর চাই চাই, অনর গুড়ি গাড়ি বেগ্গিন নিচে ফেলাই দে, উঅরে উঅরে অনর চইল্লুন তাই যাগই, এডে আবার দান তাইলে অনর বাছি লই ফেলা। ইয়ো আল্লাহ তাআলার কুদরতে আঁর দুয়ার দুই ঢাকত্তুন চালন আছে গুরা গুরা, ইনরে হঅ দে কিডনি। ইন দি চাই চাইয়েরে ফেশাবর থইলাত ফেশাব জমা অই গিয়ই। আবার উগ্গা টাঙ্কি আছে, ইবার সসুয়াই নেড়ে ভিতরে গলাই দিয়ে, ইবার মাইধ্যে অনর ছানি নাই, নইলে উঅরে বেগ্গিন তাই যাইতই। ইনে ডাইরেক্ট গইল্লই, ইন ফেহানা অই বাইরে গিয়ই, উইন ফেশাব অই বাইরে গিয়ই, আর হদিন রক্ত অই গাত গইল্লই, আর হদিন অনর কি নাম হয়, রস অইয়েরে গাত মাইধ্যে গইল্লই। এন গরি গরি আল্লাহ তাআলা এই খানা ফিনা ইন আঁর ভিতরে হজম গরি দিয়ে। যে আল্লাহ তাআলা আঁর ভিতরে এরকম কুদরতি ব্যবস্থা গইজ্জে, এ আল্লাহর শুকর আদায় ন গরিবা না, ভাত্তুন খাই মন তরে এনে কি নাম হয়, হদিন এন্ডি লেখা অইয়ে। তে হদে এনে বেগ্গিন অইলে কোক ন দে হদে। হদে বেগ্গিন দিলে হদে চিংড়ি ন দে। ফাঁদু। জীবনর মাইধ্যে বাপ দাদা চিংড়ি ন হাবা মানি তারে। আর গিরস্ত ভাত খাইতে গিয়ে দে চিংড়ির বান্নাই গর। তার বাদে হদে, এই গেলে কি হদে ফাকি ন দে। খুঁজি হাইয়ে দে ভাত। ইতারা মাইয়া বিয়া দে ইতারাত্তুন খুঁজি হাইয়ে দে ভাত। হদে 1000 মানুষ আইবো, ভাত তৈয়ার গরা ফরিবো। নইলে ন অইবো। হদে এক্কা হম গরি আইস্যো না, 800, ন অইবো, তইলে জোয়াব। জোয়াব বলে, আনে তো বউ, ইতার ঘরত মুর্দা, মুর্দার ঘরত মানুষ ভাত খানা খুঁজিয়েরে, আল্লাহর নবীয়ে হইয়ে দিবার شر الطعام। সবচেয়ে বুরা হানা, যিবা নাকি অনর যে তুঁই জামাইর ঘরর মাইধ্যে খুশি আঁসি অলিমা গরিবা তুঁই। ইয়া উইতার ঘরত্তুন ভাত্তুন হঅর, মাইয়ার বউর ঘরত্তুন খুঁজিয়রে, আরো বন্নাই গরর, তার বাদে অনর গোয়ানা ফাতি দেয়া ফরিবো দে তোঁয়াত্তুন, দাবি গরিয়রে টিয়া লর, হদে কে দিবো? অন্দি যিবা আছে ঘটক, ইবা ইয়ে মানে দুনো মিক্কা ঘটক হদুন আছে দে, এডে ন তাইবো, আঁরার ইক্কা হতা হইদ্দে। দুনো মিক্কা, মানে, উইতারা যাইয়েরে হইবো দে ইন হাজারর বাসা ফোয়া। ইন আল্লাহর রহমতে চাইতে আবার দেন দিল। ও মা রে, ইন হজনে কেন গরি হিসাব নেই। তোঁয়ার কোয়াল ভালা অইয়ে দে, তোঁয়ার ইক্কা খেয়াল দিয়ে দিয়েন। এন হইয়েরে এন কিছু মাল হামাইবো। আবার ইবারে আইয়েরে হইবো দে, বাজি ইন মাইয়াফোয়া, হাজারর বাসা মাইয়াফোয়া। ইন হজনে হই মিক্কা টানাটানি গরে, তোঁয়ারে দিলে ইন বউত, এন গরিয়রে ইবারে হতন, এন তেন গরিয়রে অনর লাইন চাইন গরে। তার বাদে দুনো মিক্কা তুঁই ইবারে কি কি দিবা? অনর ফার্নিচার কি দিবা? তার বাদে অনর কিনা হয় ফুল ফার্নিচার দেয়া ফরিবো, ফ্রিজ দেয়া ফরিবো, অমুক দেয়া ফরিবো, সমুক দেয়া ফরিবো। এক্কান কিনা হয়, আজকে হোন্ডা টোন্ডা দিলে ন অইবো, এক্সিও, এক্স করোলা, in x Corolla তরোলা, আজকে প্রিমিও, আরেক্কান উঅরত্তু যাইয়েরে কিনা হয়, অনর কিনা এলিয়ন, এহেন তেহেন এক্কান দামি মিক্কা গাড়ি দেয়া ফরিবো, ইন তিন, ও মারে। হদে ফাইল্লে পৌরসভাত এক্কান জাগা দেয়া ফরিবো ঠিক গরিয়েরে। আর নইলে উগ্গা বিদেশর ভিসা দেয়া ফরিবো। ইন তিন বেগ্গিন। বিয়া গরদ্দে আল্লার রসুলর সুন্নত আদায় গরিবল্লাই। ইতাত্তু তো বিয়া গরনর দরহার নাই। ইতে ফেসবুকর মাঝে তোঁয়ারে সুন্দর সুন্দর জিনিস ফত্তিন চুগে দেখের। ইন মাল হামাইবল্লা গরদ্দে বিয়া। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, মানুষ চাইরগান জিনিস চাই বিয়া গরে। تنكح المرأة لأربع، لمالها ولجمالها ولحسبها ولدينها. কে মাল চাই গরে, কে সুন্দর চাই গরে, কে বংশ গেঁত চাইয়েরে গরে। বংশ গেঁত কিয়ল্লা চা ফরেদ্দে? ইবা এমপি সাবর এগানা তেগানা অইলে, ওয়ার্ড সভাপতির ফলানা তাজানা অইলে, অন্দি অনর কিনা হয় চোরা চালানর মাঝে যদি ধরা ফরে, হডে? মরিচ্চা চেকপোস্টত লেদা, ইয়াবা আনেদ্দে। তুই যেন্দি ফোন দিলে, হ্যাঁ, হ্যালো, এটা আমার লোক। নেতায় হইবো দে, ইবা আঁর মানুষ। হ্যাঁ, আমি অমুক নেতা, আমি কথা বলছি, ফেডা কথা বলছি। হ্যাঁ, স্যার, এনে পুলিশর গাড়িত গরি ফোঁছাই দে ঘরত। ও কুরা চুর অলরে ধরিয়েরে চালান দের, আসল বড্ডা হাইতে অলরে কি গরি দের, রেহাই দি ফেলার। কুরা চুর মানে উগ্গা এত্তর কুট্টা ইন্নে নইলে দি এঙ্গই যে আবুল বিড়ি ইয়া ভরিয়েরে হাইবল্লা, ইতারে চালান দি ফেলে ইয়ার হদিন গলাই দিয়ে। আর নইলে হনো কিয়া দুশমনি গইজ্জে মনে হই, হেন তেন, হেন তেন গরি, এরে যে হুতর গলাই দিয়ে দিবে, চালান দি ফেলে। শয়তান। দেশ গোটা ধ্বংস গরি দিয়ে। আনছে না? তো হইদ্দে ইভটিজিং বন্ধ গরিবল্লাই, তা আঁই হইদ্দে ইভটিজিং কেমনে বন্ধ হবে? ছাগল একটারে লাম্বা রশি দিয়ে বানছেন ফানর বরজের মধ্যে। ফানর বরজে নতুন নতুন আগা লাগাইছে। আগা লাগাইছে, ছাগলটারে বানছে। ছাগলরে বলে, "হে ছাগল, যদিও তোমাকে লম্বা রশি দিয়ে বানছি, তো এখানে নতুন নতুন আগা লাগাইছি, এখানে মুখ দিও না।" ছাগলে হদে, "এই, আমার নাম ছাগল, বাজে কথা কইস না। এই সমস্ত আসি পাতা, কমল কমল পাতা দেখলে আমি হইয়া যাই ছাগল।" আর এখন তুই এবার মুখ ন দিতে হদ্দে। এই, এডে হল ফাতা উনত মুখ দিলে তার জেলত দিম, মনে হইলে ফাঁসি দে গই, আগে এক কন মারি দিই। ইয়ারারে ইভটিজিং বন্ধ গরতে হন্ডিল্লা। এক সময় অনর চকরিয়া এসাইলাম কাউন্টারর মধ্যে ইভটিজিংর যে আইন গইজ্জে, হনকিয়ে যদি ইভটিজিং গরে, মাইয়াফোয়া লই জুলায়, ইতারে অনর 3 বছরর ফইলা জিয়ল, এন তেন বউত নিয়ম কানুন গইজ্জে। ইন আর ন মানে আর, আঁরা ইমাম অলরে চিঠি দিয়ে, হ্যাঁ, ইতারারে হর। হুজুর সাব, তারা এক্কানা ইনর সম্বন্ধে ওয়াজ গইজ্জো। এডে মাইনষরে হর, ইভটিজিং বন্ধ করুন, ধর্মীয় অনুশাসন মেনে চলুন। ধর্মীয় অনুশাসন মেনে চলুন। আইয়েরে শেষ পর্যন্ত মৌলইর দুয়ারত, ইমামর দুয়ারত, মাদ্রাসার ইনর দুয়ারত নাই দেয়া হইছে। এনে এতদিন ধান ন ধারে। তো ইতারা কেন গরে? একজন মরতফোয়া, একজন মাইয়াফোয়া, একজন আছে, একজনে ধইজ্জে। রং বেরঙর হঅর গাত দিয়ে, ফিকা বেক্কানত বাঁশ বাইন্ধে, তার বাদে এডে নাচের। ইভটিজিংর বিরুদ্ধে বলে র‍্যালি বাইর গইজ্জে দে। সোনা বন্ধু তুই আমারে করলি দিওয়ানা রে বন্ধু, করলি দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলি দিওয়ানা। হো হো ফালা। আঁই দে কি? আঁর হাদেম যিবা আছে। হদে র‍্যালি বাইর গইজ্জে। আঁই র‍্যালি কি? আর বুঝাইয়ে। ও মারে, ইন বলে ইভটিজিংর বিরুদ্ধে গিয়া গরের দে। জ্বলাইতে হর দে, আঁই দি জ্বলি সোলার। ইতারে জ্বলাইলে কি দিবো বুলি হইয়ে দে? জেলত। ইবা সোলার দে কেন গরিবো তুই? ধরি এনে গরত দিবো সোলার দে না, না। বা, আইন গইজ্জো। আইজো এক্কান মাইয়াফোয়া লই আলিদে কি গরি ন ফারি? এক্কান মাইয়াফোয়া চলিবো দে, এডে মরতফোয়া ন উডিবো, এন্ডিল্লা এক্কান বাস দি ফাইজ্জি নে আঁরা, এন্ডিল্লা এক্কান টেম্পু দি ফাইজ্জি নে, শুধু মাইয়াফোয়া ফরিবো দে, মরতফোয়া ন ফরিবো, এন্ডিল্লা এক যা, ইন আইজকাল কিছু কিছু অর দে, অনর, তারফরেও তো আঁরা সহশিক্ষা বন্ধ ন অয়, এক্কু ফোঁয়ারে কি নাম হয়, আর নারী পুরুষ এক্কু ফোঁয়ারে বই, তার বাদে এডে কি নাম হয়, হুজুরে এন্দি ওয়াজ তকরির গরের, সারে, ইতারা দুনোজনে অনর কি নাম হয়, প্রেমর সবক ফরের, বেয়াদবি মাফ গইজ্জো। কিয়র ফালতু কি নাম হয়? এডে আবার সুনাগরিক তৈয়ারি বললে, এই আলেম উলামা অল যারা ওয়াজ নসিহত গরের, চোরর বিরুদ্ধে, ডাহাইতর বিরুদ্ধে, ইট্টোজিনর বিরুদ্ধে, মানুষ অলরে আল্লাহর ফথে ডাকের, জিকিরর ফথে ডাকের, ইতারারে হনোদিন এক্কান 1 টিক্কা নোট সরকারে, হনো সরকারে ফুরস্কার দিয়ে না? যারা নাকি দুর্নীতি দমনর বিরুদ্ধে এন গইজ্জে, তেন গইজ্জে হইয়েরে, উনল্লা ফইত্তো বছরে বছরে অনর বেতন আছে, ইতারাল্লা বুলিয়েরে এক্সট্রা কি আছে, সম্মানী ভাতা আছে, ঈদে চাঁদে ইতারার বোনাস আছে, ইতারার ফোন আছে। হনো উগ্গা মসজিদর ইমাম সাব এদিন ওয়াজ গইজ্জে দে জুমাত, এদিন ওয়াজ গইজ্জে দে আলেম উলামা অলে ফত্যেক মঞ্চর মইধ্যে চুরি গইল্লে এন অইবো, জেনা গইল্লে এন অইবো, ইভটিজিং গইল্লে এন অইবো, আর জনর মাল হাইলে এন অইবো, আর জনর অনর হাট্টল হাইলে এন অইবো, মুষ্টি হাইলে এন অইবো, আর জনর চিনামুলা হাইলে এন অইবো, আর জনর গাছর সুয়ারি চুর গইল্লে এন অইবো, মাইনষর ঘরর কিনা হঅ তরমুজ বাকি চুর গইল্লে এন অইবো, মিডা হদু চুর গরি হাইলে এন অইবো। আঁরার হনোদিন অনর খুশি ফুরস্কার দঅন তো দূরর হতা, আলহামদুলিল্লাহ ন ফরে জীবনর মইধ্যে হনো সরকারি কর্মকর্তা, হনো নেতা, হনো কেতা। ইন আঁই হইয়্যি দি। হ্যাঁ? কি মূল্যায়ন গরর না? হালিও আছে মিটিং, ইউনিয়ন অফিসত। আঁই আইন শৃঙ্খলা অনর কমিটির সদস্য, রামু উপজেলার। আবার দুর্নীতি দমন কমিশনর সহ-সভাপতি, সম্প্রীতি পরিষদর সভাপতি। এদিন্না ইউএনও সাবে আঁরারে 151 কম্বল দিয়ে গরিব অলর দিবল্লাই। তিন জায়গায় খালি বাড়ি রাইক্যে। আঁর সেক্রেটারি অইলদে কি অনর ডাক্তার হিন্দু ইবা। হদে, মুরব্বি, হদে, ইন হালি বাড়ি রাইক্যে, অনত্তু কেইয়া তা ফরিবো। আঁই দি কিয়া জিয়ারত গরাইতাম? মসজিদত আই। জুমা মসজিদ আছে ইয়ান তো। আন্নর ইস্কুলত, আবার ইস্কুলত দি। আঁই দে আঁরে গোটা ফেসবুকত নাই দে। আঁরে ধর্ম উপদেষ্টা এক্কা গরি, ধর্মীয় নেতা গিয়া হিসেবে, দায়িত্বশীল হিসেবে এক্কা গরি গইল্লে দে। গোটা দুনিয়ারে আঁই দে ফেসবুক লাল গরি ফেলাই। আঁরে গলাতি এতদিন বাদে 42, 43, 45 বছর ওয়াজ গরিয়েরে, আঁরে হালি বাড়ি গলাইয়েরে সইদে দিয়াতি। কমবক্ত হরি। আল্লাহ, আল্লাহ বাঁচাইয়ে দে। নইলে আঁই গলিলাম। আল্লাহ, মাইনষে কেনগরি হলত বাজাইতো চা দেইক্কো। টুনির গুরাত মিডা লাগাই দি, হ্যাঁ, চাই থাইক্যে। তার বাদে মিডা চাই মন্তর এনে এনে ফিয়ারা আইয়েরে লাইন দিচ্ছে। ফিয়ারা দেইক্যে মন্তর টুট্টুই ফঅল অই গিয়ে, টুট্টুই দেইক্যে মন্তর উন্দুর ফঅল অই গিয়ে, উন্দুর দেইক্যে মন্তর কুঁইর ফঅল অই গিয়ে, বিলাই ফঅল অই গিয়ে, বিলাই দেইক্যে মন্তর কুঁইর ফঅল অই গিয়ে, উগ্গুয়ার উগ্গুয়া ঝাটকা মারি হোয়া হোল বাজি গিয়ে। এহন বিলাই এক্কু ঝাটকা মারি, তার বাদে এনে অনর dinner set টিনার সেট বেগ্গিন বাইনে ফেলে মালিকর। ইবা এক্কু জ্বালা দুয়ার বাড়ি আছিল দিবা দে, এক্কু বাড়ি মাইজ্জে দে, মাথা চাই, ধরফরাই ধরফরাই মরি গিয়ে, যার বিলাই তারা তো মারাইয়ে দে। ইয়া, ইতারা আঁরার মাথার হঅর ইন খুলিবল্লা আসছিল নাকি? ও না। আঁর মাথার টুপি লইবল্লা আসছিল নাকি? আঁর মুখর দাড়ি ছড়াইবল্লা আসছিল নাকি? না, অত্তু তাইরে মিডা লাগাই দিয়ে দে। এ মিডা ইনে হাম গরি দিয়ে। আঁর মাইয়ার হঅর আঁই বাজারত্তু কিনি আনি শর্ট কামিজ আঁই দিই দে আঁর মাইয়ারে। শর্ট কামিজ মানি যিবা দি সতর দেহা ন যা। ফাছার উঅরে থাকে দে হঅর হদুন নইলে শর্ট কামিজ। আঁই এদ্দিন আঁর মাইয়ার ছোড বেলা হঅর কিনতে গিয়ে দোয়ানদার আঁরে বাইট্টা মিক্কা উগ্গা দিয়ে। তা আঁই হইদ্দে, "ভাই, এটা কি?" ভালা চাই দে না। হদে হুজুর, ইন অনর কোয়াল ভালা দে, হদে একজন তুয়াই দে দি ন ফারি। আঁই হইদ্দে, "আঁর কোয়াল হন্দি ভালা অইলে এন্ডিলে আদ্দিন না গিয়ে।" হদে হুজুর, ইন হদে ইয়া মডেল ইবা চলের দে। আঁই হইদ্দে, "কি মডেল ইবা চলের দে?" আঁই মদিনার মডেল তুয়াই, তুঁই আঁরে হড়িয়ার মডেল দিতে, গইয়া হাসির মডেল দিয়ো দে। বলে, হিত্তার জাগা ন ফঅ বলে, কোয়াল ভালা অইয়ে দে বলে, আর আঁই বলে, বলে, হ্যাঁ? যিবা গাত দিলে ভুতরর অবস্থা বাত্তু দেহা যা। ইন হঅর ন, ইন অইলদে সুয়র। আঁরার মাওলানা মজহারুল ইসলাম সাব রহমতুল্লাহ আলাইহি হইতো, মানুষ টানুষ, ভাত টাত, চালন টালন। মানুষ টানুষ আসেনি বা, ভাত টাত খাইবো নি? হুজুর তার ইক্কার হতা ইনান দিলে মিক্কে। হদে বা মানুষ বুঝিলাম, টানুষ ন বুঝিলাম, ভাত বুঝিলাম, টাত ন বুঝিলাম, ঘর বুঝিলাম, টর ন বুঝিলাম, গাড়ি টাড়ি, গাড়ি বুঝিলাম, টাড়ি ন বুঝিলাম ওবা। ওবা, গাড়ি হঅদে যিয়ানত মানুষ চরে, টাড়ি হঅদে যিয়ান এনে অশ্বত বইতা ন চরে মানুষ। ভাত হঅদে যুন হা যায়, টাত হঅদে যুন কুঁইরও ন হায়, হঅর হঅদে যিন ফিঁদা যায়, টর হঅদে যিন ফিঁদিলে বাত্তু তাইয়েরে লেন্ডা দেহা যায়। ঘর হঅদে যিয়ান তাহনর উপযোগী, টর হঅদে যিয়ান তাহনর উপযোগী ন। হঅর হঅদে যিয়ান ফিঁদনর উপযোগী, টর মানি সারাগত বতিও দিয়া ন যায়। মুলা বিয়ারির ঠাং, জ্ঞান নাই, সারাগত বতি ন দেনে, টর ইন। আঁই মানুষ না, আঁই তো টানুষ। মানুষ অইলে মনুষ্যতা নাই আঁর ভিতরে। মানুষ অইলে মানবতা আঁর ভিতরে নাই। মুহতারাম হাজিরিন, এই সামনে রমজান আইয়ের, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরাল্লাই দোয়া শিখাই দিয়ে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। রমজান ফইয্যন্ত ফোঁছাই দিয়ো। রমজান শরীফর চান উলনর ফোঁয়ারে ফোঁয়ারে আল্লাহ তাআলার আরশর নিচেদি উগ্গা বাতাস চলিবো, যিবার নাম মসিরা। এই বাতাস ইবা জন্নতর দরজার লই, জন্নতর জানালার লই যাইয়েরে ধাক্কা লাগিবো। এন সমর মইধ্যে জন্নতর হুর ফরি অল ফল অই যাইবোই, ইন বাইর অইয়েরে জন্নতর দুয়ারত আই যাইবোই। জন্নতর যিবার দারগা আছে, এই সমর দারগা রিদওয়ানুল জান্নার হাছে আইবো। يا رضوان الجنة ما هذه الليلة؟ হে রিদওয়ান ফেরেশতা, আজিয়ার রাইত ইবা হন রাইত? এডইল্যা সুন্দর আওয়াজ, এডইল্যা সুর আর হনদিন ন ফুনি। রিদওয়ান ফেরেশতায় কইবো, أما تعرفون ما هذه الليلة؟ আজিয়ার রাইত ইবা হন রাইত তোঁয়ারা ন জানো নে? هذه أول ليلة من رمضان। আজিয়ার রাইত ইবা রমজান শরীফর প্রথম রাইত, যিবা আল্লাহ পাকে আহমদ মুস্তাফা মুহাম্মদ মুজতবা, বেক্কুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইবার উম্মত অলরে আল্লাহ পাকে দান গইজ্যে, সুবহানাল্লাহ। 30 রোজা হনো নবীরে ন দে, হনো রসুল অলরে, হনো নবী অলর উম্মত অলরে আল্লাহ পাকে ন দে, একমাত্র আঁরারে বাদে। এই ফইত্য রাইত শেষ অনর ফোঁয়ারে ফোঁয়ারে, লম্বা হাদিস, আল্লাহ তাআলা 10 লক্ষ জাহান্নামর আসামি খালাস দিয়েরে জন্নতি বানাইবো, সুবহানাল্লাহ। ফইত্য রাতিয়ে 10 লাখ, 10 লাখ মাফ গইল্যে এক মাসে 3 কোটি মাফ ফাইবো। আবার ঈদর রাইতত এদুন, এদুন মানে আরো 3 কোটি, সর্বমোট 6 কোটি মানুষ রমজান এবং ঈদর রাইতর মইধ্যে খালাস ফাইবো। إلا أربعة। খুশির হবর, তোঁয়ার দুঃসংবাদ, চাইরজন মানুষ। এই চাইর প্রকার মাইনষর ভিতরে আঁর নাম আছে নে? চাচির নাম তাইলে নেতা দি, কেতা দি, টিঁয়া দি হাড়াই লওয়া ফরে, নইলে পুলিশে দুঁরাইবো দে দুঁরা। ইয়ো এডিয়ে চাচিরে তোর নাম হাড়াই যদি ন ফেলো, তইলে জাহান্নামত যন ছাড়া উফায় নাই। এন দুঁরা দুঁরাইবো গজবর ফেরেশতা অলে। হদুন হন? 1 নম্বর অইলদে মুদমিনু খমর, শরাবিয়ার মদতি, ইয়াবাখোর, হ্যাঁ, উস্কি, ব্রান্ডি, গাঁজা, হিরোইন, যে বাংলা মদ, ইংরেজি মদ, উর্দু মদ, আলী হদমর বানাইয়া মদ, লামার বানাইয়া মদ, চাকে বানাদে মদ, তার বাদে তানসি, রুমা, এডের মইধ্যে অনর লারমা, মারমা, বার্মা, যেত ডইল্যা জাতি আছে, এক একজনর মদ বানানি এক এক ডইল্যা, যিন খাইলে মন্তর অনর এন ল্যান্ড অই যাগই। الخمر جماع الإثم, শরাব আর মদ অইলদে সমস্ত গুনার কমপ্লেক্স। মারে যাইয়েরে হদে ববু, বাফরে হদে তালতা কেন আছো? বড় ভাইয়রে যাইয়েরে হদে আঙ্কেল, কাক্কু ভালা আছো নি? ও মারে, হরে এনে কুয়াইরে ল্যান্ড অই গিয়ে। ইবা অইলো চেয়ারম্যান ইতি। সাতান। এন হনো গুনা নাই, শরাবখুরে ন গরিবো দে। চুরি হ, ডাহাতি হ, গালি হ, খুন হ, ল্যান্ড অই যন গই হ, জেনা ব্যভিচার হ। শরাবখুরে ন গরিবো দে এন হনো গুনা নাই। এতল্লা জুম্মাউল ইসমি, গুনার কমপ্লেক্স। ইতার গুনা মাফ ন অইবো যতন এত্তু তওবা ন গরে। 2 নম্বর, মাতা পিতার নাফরমানি গরিয়ে। ইতে যতন জাহেরি খুদা মা বাফত্তুন মাফ ন লঅ, কুয়াল গই জট অইলেও হাম ন অইবো। 3 নম্বর, আত্মীয়তার বন্ধন ছিন্নকারী। 4 নম্বর, যিবা মাইনষরে হতা লাগাইয়েরে একজনর একজনর সম্পর্ক নষ্ট গরে, মিছা সাক্ষী দে, মিথ্যা মামলা গরে, আরেকজনরে আরামে থাইতে ন দে, জামাই বউত কেনে হইজ্জা লাগাই দিবো, ভাইয়ে ভাইয়ে কেনে হইজ্জা লাগাই দিবো, চাচা ভাইফুতে কেনে হইজ্জা লাগাই দিবো, সমাজর ভালা মাইনষর সম্পর্করে কিভাবে নষ্ট গরিবো, এই চাইর ডইল্যা মাইনষর গুনা আল্লাহ মাফ ন গরিবো। আল্লাহ আঁরারে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.